భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వారావుపేట మండలంలో పెద్దవాకు ప్రాజెక్టు ఆనకట్టకు భారీ గండి కడెం ప్రాజెక్టు గేటు కొట్టుకుపోవడం, మరోసారి గేట్లు స్తంభించి నీరు ప్రాజెక్టు పైనుంచి పోటెత్తిన ప్రవాహం, గత ఏడాది ములుగు జిల్లాలో గండిపడిన బూర్గుపేట చెరువు, సమీప గ్రామాలను ముంచెత్తిన వరద, ఇలా ప్రాజెక్టుల నిర్వహణలో వరుస వైఫల్యాలు కళ్ల ముందు కదులుతున్నా నీటిపారుదల శాఖ అధికారులు మాత్రం కళ్లు తెరవడం లేదు. అస్తవ్యస్త నిర్వహణతో ఆసిఫాబాద్ జిల్లాలోని కొమరం భీం ప్రాజెక్టు ప్రమాద ఘంటికలు మోగిస్తుంది. అడ ఆనకట్ట కుంగి రెండేళ్లు గడుస్తున్నా ఇప్పటి వరకు అధికారులు ఆనకట్ట పటిష్టత, మట్టి నాణ్యత పరీక్షలకే పరిమితమయ్యారు. మరమ్మతుల జోలికి మాత్రం వెళ్లలేదు. వర్షాలతో కట్ట చివరి భాగం కూలుతూ ఉండగా పెద్ద టార్పిలింగ్ కప్పి మమా అనిపించారు. గత ప్రభుత్వ హయాంలో హడావిడి చేసిన అధికారులు తర్వాత పట్టించుకోలేదు. దీంతో ప్రాజెక్టు పరిస్థితి ఇప్పుడు ఆందోళన కలిగిస్తుంది. కొమరం భీం ప్రాజెక్టు పూర్తి నిల్వ సామర్థ్యం 10 టీఎంసీలు ఉంటే ఆనకట్ట మరమ్మతుల దృష్ట్యా 5 టీఎంసీలనే కొనసాగిస్తున్నారు. భారీగా వస్తున్న వరదను కిందకు వదులుతున్నారు. ఏడాది క్రితం బిల్లులు చెల్లించకపోవడంతో ప్రాజెక్టుకు 3 ఫేజ్ విద్యుత్ సరఫరా నిలిపివేశారు. అప్పటి నుంచి జనరేటర్ల సహాయంతో నిర్వహణను కొనసాగిస్తున్నారు. భారీగా వరద వచ్చిన సమయంలో జనరేటర్ మొరాయిస్తే ఆనకట్టకే ప్రమాదం సంభవించే అవకాశం ఉంటుంది. అస్తవ్యస్తంగా మారిన కొమరం భీం ప్రాజెక్టు నిర్వహణతో పరివాహక గ్రామాల ప్రజలు బిక్కుబిక్కుమంటూ కాలం గడుపుతున్నారు. 750 కోట్లతో 45,000 ఎకరాల ఆయకట్టుకు నీరు అందించే లక్ష్యంతో కొమరం భీం ప్రాజెక్టును నిర్మించారు. అయితే కాలువల నిర్మాణం పూర్తి కాక ఆయకట్టుకు నీళ్లందటం లేదు. దీనికి తోడు బలహీనంగా మారిన ఆనకట్ట ఆందోళన కలిగిస్తుంది. ఏదైనా ఉపద్రవం ముంచుకొస్తే తమ పరిస్థితి ఏంటని పరివాహక గ్రామాల ప్రజలు అధికారులను ప్రశ్నిస్తున్నారు. ప్రాజెక్టు కుంగి 2 ఏళ్లవుతున్నా అధికారులు పట్టించుకోవడం లేదు. వర్షాలతో ఆనకట్ట చివరి భాగం కూలుతూ ఉండగా టార్పాలిన్ కప్పారు. గతంలో స్మితా సబర్వాల్ ఈ ప్రాజెక్టును సందర్శించారు. నిధులు విడుదల కాక ప్రాజెక్టు పనులు మొదలు పెట్టలేదు. భారీగా వస్తున్న నీటిని కిందకు వదులుతున్నారు. నీరు ఆగితే ప్రాజెక్టు కొట్టుకుపోయే ప్రమాదం ఉంది. ఇప్పటికైనా అధికారులు గుర్తించి ప్రాజెక్టుకు మరమ్మతులు చేయాలని స్థానికులు ఆందోళన చేస్తున్నారు.